বিসমিল্লাহির রহমানির রহিম। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا। বাপ ফুত তিনজন গেইয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক এসো। বোলা ফোক লাম্বা লাম্বা ইবে। বেউরুয়া, বেউরুয়া। এক জাগা আইয়েরে ভাই বাপ ফুত তিনজনরে হদ্দে তোয়াইদ্দে বহুদিন ইতি। এন ভাবে হঁরাদ্দে, এমন ভাবে কামড়াইতো লাগিল। বড় লগত হঁর অইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুর বাইজ দো, ডাইরেক্ট ওপেন আছে। শুধু জুব্বা আছে দে না। অর গলে গি বেগ্গুন ভিতরে ভাই। আচ্ছা, মজিন যা পারিগে আঁর ফুতরে। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহোরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার উনি ফারর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুর উতরি। ক মাস কইলাম দে? 6 মাস। দাতা মানে দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, অনুমাইল্লে না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যাইগই। দানর দ্বারা বলা মুসিবত, আর সদকাতু তারুদ্দুল বালা। সদকার দ্বারা বলা মুসিবত যাইগই। এইল্লা এক্কান কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্ষি, জিন, ভূত, এন্ড বেগ্গুনর ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি? ইয়ান তো গরুর লসনা বানাই ফেলিস বেডা। লেগা এত কোয়াইশন, তুই ফেল গেইস, ফেল একবার। অয়, এত কোয়াইশন লাগ। সাতাই সংক্ষিপ্ত তুই উঠি পড়বি যা। লেখা বেশি বেজালি খেলা। আচ্ছা, তুই পড়ি মুখস্থ কর, তারপর আমরা কইছি। একজনে দি, বেশি লাম্বা অইয়ে। কথা কবি তো সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার কইলাম দে। ওই ওদিনে একজন প্রশ্ন দিয়িল, হুজুর দুই বিয়ে করা যাবে কিনা? আঁই কই দে, ফুতর ফুত, কোর্টে কইয়ে বুলি খুশি অই গেইস দে না। তুই আগে ঘরর কোর্টত্তে ফুছার ল। ইবা জায়েজ ন দিলে ফুতর ফুত, লাতিয়া জিনিস ইবা কাড়িয়েরে ফাড়াত বেড়ি ফেলাইবো দে। বুঝছো কন নি? তুই কন কোর্টর কথা উনি খুশি অই গেইস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাওয়া পড়িবো দে। জিনিস তো নাই, আর কি দিবি? এইসব। খাল্লো মস্কারি গরে চাই, তাঁর সিলেপ দে বিয়ে দো। কোর্টে কইয়ে বিয়ে আর উগ্গা গরিতে এরকম কিনে। হত শেষ যার গো স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্টে বলে বিয়ে আর উগ্গা গইত্তে কইয়ে, প্রথম বউর বলে এজাজত লাগতো ন। আঁই কই দে, কোর্ট যিয়ানে কইয়ে ইয়ান বাদ দিয়েরে ঘরর কোর্টত্তে ফুছার ল, ইবা জায়েজ দিলে পারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তোয়াই পাতি ন। ইবা বুঝিবে দে ফাড়াত বেলি কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি তারা ঢিক্কা হিজড়া অলে ঢিক্কা খাওয়া পড়িবো দে। এসে কন নি? হুজুর, এন্দে হদ্দে, মানে কি, যিবা দিয়ে, হ্যাঁ। ও তোর বড় ভাই প্রত্যেক সকালে, মানে, ভোর রাইতে স্বপ্ন দেখের, গোসল আজম, রওজা পাকর সামনে জিয়ারত করে। আচ্ছা। মানে, আদি। মানে, আর এর পাশে আর ঘুম এসে বলে, সেম হাল লাগানো। আচ্ছা, ইয়ে অনুযায়ী এনে, এর কথা ইবা বলে, ইবা আধ্যাত্মিক কথা। তইলে ইয়ন কি বুঝাইতাম চাইলাম, সুলাইমান আলাইহিস সালাম। অনার তো কোনো বিরক্তি লার না? আরো হইও। সুলাইমান আলাইহিস সালামে বেগ্গুনর ভাষা বুইজতো না, প্রত্যেক জাতের ভাষা বুইজতো। তই উগ্গা ফাকিয়ে বাসার ডিম ফেরগে, বংশধর বাড়াইবার লাই। আঁরাত্তে বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম খাই ফেলন। বুঝছো? ডিম কাঁচা খাই ফেলা দিলে বউত নাই নিয়ে? এইসব হন নি? এলে গাছ বইন্য উগ্গা ফাকিয়ে হঁত্তে ডিম ফারে চাই থাকিতে গাছে গাছে উডিয়েরে ডিম ফাইলে ডিম এগুন কি দি ফেলায়? খাই ফেলায়। তো ফাকি ইবা ইতে ডিম খাই ফেলার দে, যতবার ফারের এতবার খার, যতবার ফারের এতবার খার। তো ফাকির বংশ বাড়ের না? ইবা তো গোস্সা অই গিয়ে গই, ইবা সুলাইমান আলাইহিস সালামর কাছে গিয়ে সালাম দিয়েরে, সালাম দিল। ফাকিয়ে বিচার দের দে অনর উম্মত উগ্গা, আঁই ডিম ফারিলে ডিম এগুন খাই ফেলাই। এহন অনরে বিচার দি অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামর তো গোস্সা উডি গিয়ে গই। উগ্গা জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে হদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গা ডিম, আঁর উম্মত উগ্গা ডিম হাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম হাইবার লাই, মারিবি দে এক সোয়ার উগ্গা, গাছর আগাত্তুন যেন থেতাল অইয়েরে যেন চিত অই যাগই মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? ভোটর লাই বল্লাই দিস দে না। ভোটর দিন তোয়াইয়ো ফাইতাম ন তোরে। আগদি তাইলে নাই দেইক্কো, আঁই ফেসবুকত চাইয়ুম তোরে। ওই তইলে ফাস অইয়ে কেলা কাঁই হতা জামালি। তোরা আঁরা ফাইন্নি যেন মনে কেন গরস, এক এক্কান দিয়েরে আত লেজ বাজাইয়েরে। ইয়ে জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? সোয়ার মারিবল্লাই। সুলাইমান আলাইহিস সালাম ফাকিরে হদ্দে, নিশ্চিত আইত ফারিবি, আজিয়াত্তুন ডিম ফারগই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোরা আইত ফারিবি, যেই উডিবো ইতে শেষ, গোডা লাইফ বরবাদ, ইতারা মা হাই ফেলাইবো। জিনরে অর্ডার দি। উবাই আল্লাহ শুরু গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়া ভাই। এসে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন বেরে ফেরেস্তা ভাই। হাতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর, এইল্লা গরি বেড়াই ধরগি দে, আঁই হইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। হইল্লা আত ফাতলওয়ালা মানুষ চা। এইল্লা মানুষ কেডাও নাই নিয়া। ন তাইলে তো বাইচ্চস, তাইলে তো হাই ফেলাইলাম একবার। ইবে গাছত উডিবার লাই যাদ্দে, ডিম হাইবার লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গা, এই! লেঙ্গা মানুষ উগ্গা, আর টানি দিয়ে। ফইরেরি, ফকির। ওয়া আম্মাস সাইলা ফালা তানহার। আল্লাহ হদ্দে কেউ চাইলে দিয়ো। ইবে প্রয়োজন, আঁর নবী হদ্দে গোরাত গরি আইলো, কিন্তু আত মাগিলে ইবারে কিছু দিয়ো। ইতেত্তে যুদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতের গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতে হইয়ে, ওয়া আম্মাস সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফল বুঝন না রে। কের ফেশা গরি দিলে আবার হইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওডা বুঝন না? ফাগরি ফাইস দে না আজিয়া তোরা ধইন্য। কোরআন শরীফ ধরি লাবি, আবার সবলরে কইদ্দে, তোরা কোরআন শরীফ ধরি লাবি। হার দম ফত্তি ফজরত উডি কমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাইন। মাইয়াফুয়া চাই চাই চোখ খারাপ অই গিয়ে, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, ন মাতর কা? খবরদার, এই টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছর কি এক্কানা গরি বাই উইট্টে দেরি। আইজ এক্কানা আল্লায় পাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি, তো ওই মাথা ফোঁইচ্ছে গই। ফুতের ফুত হদে তুই ইজারার লোকে এনে আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো বইলে টানা মিজিরি ঝরাই ফেলাইয়্যে ভাই। উন এক্কান বেতাল মিক্কা লার দে, আঁর হতা বুঝিত চাইলে বুঝিত ফারিবি ফরদি। এডে হদুয়া ফুয়া চেহারা সুরত ডগডগ্যা দেইক্কন নি, চেহারা কইল্লা সুন্দর, ও বউয়ে 24 ঘন্টা ঝাঁড়া দিবার কে দে। উন এনে চেহারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উইনতে খারাপ লার দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? তইলে হতা ইয়ানে তাইয়্যো। ইবা যার দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাই যর দে? হদে লুটি। হদে তুই তো বেডা শরীর ভরি খাইতে আরো, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যার দে ইবারে হদ্দে, আঁরে কিছু কি গরো? উতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগো ফাইয়্যুম। দুর্গো ধর। হারা দি ফেলাইন দে। হ্যাঁ, উনি গালত খাই, আইটা গেলা লই খান, হঅ না। হারা দি দিও? ফকিররে দি ফেলাইয়ে। ফইরে আত তুলি দিয়ে। আল্লাহ! ইতে আঁরে যে ন খাইয়েরে গালত্তুন আবার দি ফেলাইয়ে। আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চে না? আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি, ডিম দুই তিন্না ফাইয়ে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গিয়ে। ফাকি আইয়েরে চোখ খুলি দেখের, হদে হাম তো গরি দিয়ে। কারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়ে দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্যে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্যো, অনে কেন গইল্যা দে? আঁর ডিম তো দে ফেডত সামালি ফেলাইয়ে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্যে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম হাই ফেলাইতে তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেশতা হদু আঁরে এন ভাবে চিবি ধরি রাইক্যে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইররে হারে কি দান গরি আইস্যে, ইবা আত তুলি দিয়ে দে আল্লাহ ইতারে আসমানি জমিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেশতায় দায়িত্ব যে লই ফেলাইয়ে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্যা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্যে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়ো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরিবো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়ে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। ইয়ান গইত্তাম আছিলাম দে। মানি ইবারে কেউ চাইলে দি ফেলাইতো হইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন। তুই হন চানা? রিদওয়ান HD media. আচ্ছা, আচ্ছা, ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হর দে না। সত্তর আঁর খবর জানে, কারণ ইবা সত্তর আজীবন টুপি থাকে, কারণ ইতে ওয়াবিরে ডজে কিন্তু, কারণ ইতে মিয়ে যে গিয়ে একজন, ইতে গোডা ডিস্ট্রিক্ট দুঁরেদ্দে একজন আছে দেখি। তো গোডা ডিস্ট্রিক্ট দুঁরেদ্দে সত্তর, হ্যাঁ, অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাই, ইতে এন্ডো ভাত ফানি খাই আই যাইতে ফারি। তো হনো ব্যাপার নয়। আচ্ছা, আলহামদুলিল্লাহ, মূল হতা তাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দিয়ে, মুশকিল আসতে বেল্লাই। কারণ লাইতে জিগাতে তো শীতকাইল্যা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অইলে হইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কি রে ওটা এঙ্কা লাগালি? মাছও আছে, ফানি আছে, তুই এঙ্কা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। ইয়ে লেখানা লারা সারা ন তাইলে, শুধু আঁত্তে কেতাব আলু সানন বাকি থাইবো দে। কবরস্থানত যাইলে জিয়ারত গরা ফরে, আঁত্তে গরা ফরিবো দে। এলা লারা সারা শুদ্ধ তাইলে কলব জিন্দা থাইবো। মদিনার রাস্তান ফাইতে সোজা অই যাইবো গই, বড় গরি হ। আচ্ছা, ইয়ন, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছ তলে বই লইয়ে, দাতা গঞ্জ বখশ আল্লাহর অলি তো। বই লইয়ে। একজনে হদে, "বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদে, "তুই আঁরে চিনস না?" হদে, "চিন্নি।" হদে, "আঁর মাইয়াফোয়ার বিয়ে, আঁর মাইয়াফোয়ার বিবাহ।" হদে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফোয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে একজনে বেটা ফজর উগ্গো ছাগল দি গিয়ে, একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে আঁই ন যাইয়ুম, আঁর উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্যা ফাইবার কিছু, যা গই যা, হালি আইস। ইবা হদ্দে না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফোয়া উপযুক্ত অইয়ে, লায়েক অইয়ে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গিয়ে গই। অনত্তুন সাথ গইল্লে আঁই আধা জাগাত্তুন ফাইয়ুম। আগে অনে কিছু সাথ গরন। হুজুরে হদ্দে, তুই জোরাজুরি গরর দে না? হদ্দে, অয় উদ্দো গরির দে, জোরাজুরি গরির দে। হদ্দে, তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে মনে হদ্দে হুজুরর গোস্সা উইট্যে। ফাত্তর ইয়ান আঁর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুররে হদ্দে ফাত্তর ইয়ান ল, দাতা গাঞ্জেপাক লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর কুড়িয়াত ফিছে গেইয়ে গই। আল্লাহর অলি তো মুচকি আঁসি দি হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকত দি আই, আত বডি থাকস, এডে দুরকা দিলি। হদ্দে ফাত্তর দি দে, অনর এক্কান ইজ্জত নাই নিয়া? বুইজ্জো? অনর এক্কান কি আছে? ইয়াল্লাই দূরে দূরে থাই দে। অলি আল্লাহর দয়া মায়া, জবান দামি, ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি যে না, হদ্দে, হদ্দে আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন অয়। উনু উগ্গা কবুল অইলে আসমান জমিনর হালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়ে? বড় গরি হঅ না। স্বর্ণ অই গেইয়ে গই। অলি আল্লাহর টান, অলি আল্লাহর বেলায়ত, অলি আল্লাহর কানেকশন। সাঁতার ন জানে, ডুবি মরি যাইবো দে জানে। যুদি উল্টা ফুল্টা অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কা অই যায় গই, ডুবিয়েরে মরিবো দে জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসত যার গই নে? টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হইলে। কি অইয়ে? আহা। ওইটা হদ্দে কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না? হল্লা মারেদ্দে গাছত। দাতা গাঞ্জেপাক লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারদ্দে? হদ্দে হল্লা মারিদ্দে বাজান, আঁরে হনে হইয়ে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাহার আলগাই দি ফেলাইতাম। হদ্দে ইয়ান দি ফাঁচ মাইয়াফোয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লাহর জবান খোদার জবান। ওয়া বাসারুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লাহর চোখ ইবা খোদার চোখ। অলি আল্লাহর দরবার ইয়ান আল্লাহর দরবার বুলি হই। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়ে, স্বর্ণ অইয়ে না ন অয়? পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এইরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বউত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবাস না। ইক্কা লই যা গই। ওডা একজন ইক্কা যদি কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কা অইতো ন, উক্কা অইন্য ডিস্ট্রিক্টর অইবো। আঁরার গুনে এতনে লাইন অই গিয়ে। মনে মনে আশা অদ্দে, হদ্দে ইবা ফোয়া আঁর ইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা অদ্দে। আর তোরা ফুতাইনির বিশ্বাস নাই। হিন্দি গিয়া শো ফ্যাক্টরি উগ্গা অনে হউগ্গা গরি ফেলিত্তারে, ওরে রে রে। হদ্দে আঁরা তো বউ চলার। আঁই শুধু ভাত রান্দন ফরদ্দে না। এইল্লা বউত আছে তো। বউর লাই ভাত রান্দি লাকে, হউগ্গা বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়া চল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কা খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নি, টাকা একবারে সালা ফুরাইয়ে, তইলা ফুরাইয়ে। আগে ফইসা ন আছিল দে না, জামাই বেডি স্কুল আর্থিক গরি গিয়ে। টাকা যেত্তে আই গিয়ে গই, তে স্বর্ণ বাজারত্তুন জামাই ইবা ডিলিট গরি দিয়ে ভাই। মাইয়াফোয়ার লাই ঠিক গরি গেল, ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে, হদে ইবা অইতো ন, এহন তাঁত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরর বাজারর মইধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্লা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়ে। ফসর, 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 ফসর মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে। কারণান কি? হদে যারা যারা টিঁয়া ফাইয়্যো, হনো মিক্কা ন যাইয়ো, আশেপাশে থাকো। এইল্লা টিঁয়া দিতে দিতে বেশ মাইনষরে আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়ে। হদে টিঁয়া কিল্লাই দিলে? হদে খালত, কুলত, বিলত, ফাআরত, যেডে ফাত্তর ফাবি, আঁর বাড়িত নি ঠেলা। এইসো। ইতা হদে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি স্বর্ণ বানাইয়ে বড় ন, স্বর্ণ কিভাবে বানানি ইয়ান তাঁই শিখি ফেলায়। এইসো। ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা চিল্লাইয়েরে ফইরগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। চ ভাই, হন মুসিবত। ইতে তো এহন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদে, বউরে হদে, আঁল্লা তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এহন আঁই আগর নান নাই, তুই মনে গরিবি দে আঁই একজন এহন মহারাজা। বউয়ে হদে, বোতল খাইয়ে হইতে ন ফারে। ইতে এনকা লাগাইলো। ইতে এনকা লাগায়। হদে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরি দে মানে? বিয়া ন অইবো? হদে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগর নান নাই। আঁই আর আগর নান, বউত আঁই কি গরি অনে দেইবি কতন বাদে। চেয়ার এক্কান লইয়া ভাই, ঠেঙ্গর উদ্দি ঠেং তুলি বই লইয়ে। কারণ আতিক্কে টিঁয়া আইলে তো চোগে ফান ন দেখে তো। অইছে হন নি? কি রে বুঝিস না যার? বউয়ে হদে তোঁয়াত্তু অইয়ে কি এক্কানা হঅ না, হদে বুঝিত ফারিবি কতন বাদে। আতর টাতর লাগায় হতা, সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি। আহা। বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? বউ হদে উন কি? উন ঘর বাইন্দুম দেইলে ফাত্তর অতো ন। যে জিন্দিত্তুন ফাইয়্যি। ঠালাইতে ঠালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অই গিয়ে, উগ্গা ফার অই গিয়ে গই। হদে তুই কিত্তে লাইগ্গো দাই, বুঝি কুল ন ফাই। উগ্গা ফাত্তরর ঢক ঢাক নাই। যে জিন্দিত্তুন ফাইয়্যি আইন্যে দে। হদে ফাত্তর আনা শেষ অইয়ে না, হদে অইয়ে। হদে তইলে বউরে হদে তোত্তে যেইল্লা উগ্গা সুন্দর লাগে, এইল্লা উগ্গা ফাত্তর আঁল্লাই লই আগই। ইতে দর গরি বইস্যে ভাই, বউ উগ্গা ফাত্তর আইন্যে সে কিত্তে কি গইত্তো চাইয়ে না। ফাত্তর উগ্গা লই। বউ হদে ইতে কি রে হইতে ন ফারি, জীবনত ফসিম মিক্কা হনোদিন আচার ন খাইল। তুই কি গইত্তো চার? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান। হডে মাইরগে দে? ফাত্তর ফাত্তর অইলে অইয়ো ভাই। ফাত্তর। বউয়ে হদে, এনে তোঁয়াত্তু অইয়ে দে কি? হদে অইয়ে টইয়ে দে ন, মনে অর দে এন্ডে জের জবর হনো মিক্কা বাদ ফরি গিয়ে। কিচ্ছু ন অয়। মনে অর দে জের জবর হনো মিক্কা কি ফরি গিয়ে? বাদ ফরি গিয়ে, তোরে হইয়ুম, আবার ফরি চাই। কুল হুয়াল্লাহু আহাদ, আল্লাহ ফইত্তে ফইত্তে, ফইত্তে ফইত্তে ও ভাই সূরা ইখলাস শরীফ ওঁঠ ফুলি গিয়ে গই, ফাত্তর থাই গিয়ে গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গিয়ে গই, গলা বিষ অই গিয়ে গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে আর তোত্তে ফু মারা ফইত্তো ন, খোদার সন দি হ, তোত্তে অইয়ে কি? তোত্তে অইয়ে কি, খোদার সন দি হ। ইবা হদ্দে বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোরে মনর কথা হোয়া ফরিবো। এহন দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজরে এহন উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোরজার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান ইক্কান হইয়েরে বড় বড় গরি সূরা ইখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হু আল্লাহ ফরি মাস, ফু যেত্তে মাইরগে ফাত্তর ইয়ান কি অই গেইয়ে গই? স্বর্ণ অই গেইয়ে গই। তে আঁই মনে গইরগি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিকি ফেলাই। তোর বেআক্কল, আচ্ছা বেআক্কল। দিনে 1000 বার মিছা কথা কইতে তোরা দিনে ফাত্তর স্বর্ণ গইত্তি। দাদা খাইয়ে না? হায়রে নসিব, হার লয় হার তুলনা গইরগে যারে। হডে আবুল হোসেন, হডে কেরাত হোসেন। তুই কি রে দে? হামে মুল্লা ইস না? ইক্কাই। বাবা কথা, আঁই তোর দরবারি শিখাই, তুই ইক্কাই। জামাইরে লইয়েরে আল্লাহর ওলি হযরতে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলা বই লইয়ে। অ ঝি, তুই কিল্লাই আইস্যো দে? মাইয়াফুয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ে দে ন না? অ বাজান, স্বর্ণ দিয়ে দে না। ইতে চা গই বাড়িত ফাত্তর হদুয়া ঢালাইয়ে। কি স্বর্ণ দিয়ে দে? অনে আঁরে মহব্বত গইত্তে লাইগ্যো, মাইয়াফুয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতের অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুলহু আল্লাহ ফইত্তে ফইত্তে ইতের ওঁঠ ফাড়াই ফেলাইয়ে চ। ইতে ফাত্তর ইয়ান তাম অইলেও মনে বুইজ্জো। ফাইল যেইল্লা ফাত্তর এইল্লা তাই গেইয়ে গই। আহা! দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুলহু আল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই তাই দে এক্কান বেড়ার ঘরত, জুবলি ঘরত, খেজুর ফাতার ঘরত। আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লাহর ওলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। ওলি আল্লাহরে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তে হাদিয়াল্লাই ফঅল অই যা ফইত্তো ন, তুই নিজে হাদিয়া হিসাবে আয়। মওলা হাসান মওলা হদ্দে, তোত্তে হাদিয়া ফারায় ফারায় হাদিয়াল্লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লাহর ওলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজের কদম, নিজের জানমাল ইয়ান ওলি আল্লাহর কদমত সুপর্দ গরি দো। তোঁয়াল্লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। তই অ বাজান, টিঁয়া বেগ্গুন শেষ গরি ফেলি ফাত্তর কিনতে কিনতে। আহা। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান ল। অইছে। ফাত্তর? জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর লয়, ফাত্তর লইলে আর ছোড ন লইস। চ হত্তর যারগই। এডেও ভাত নাই ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। স্বর্ণ অই গিয়ে গই। সুবহানাল্লাহ ন হইলে? ওলি আল্লাহর জবান, খোদার জবান। ওলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ, এক্কা বড় গরি হঅ না। বেয়াদবি গরিবা মানি লাইফ বরবাদ। বেয়াদবি গরিবা মানি লাইফ শেষ। আল্লাহ বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লাহর দরবারে কবুল। ইবা অইলদে দরুদ শরীফ, বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টের বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার, হঅ না, মহিমা অসীম অপার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলিবারে বার, চরণে লুটিয়ে বলিবারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লাহর ফক্কে তাইবার তৌফিক দঅক। বড় গরি ন হইলে। আজি আল্লাহর অলি অক্কলর মাজার ভাঁই ফেলাদ্দে বুক ভাঁই যার গই আঁরার। আঁরার অন্তর ভাঁই যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঁই ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লাহর ফাগল এরি। বেলায়েত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্যো, আঁই সেভ গরি রাইক্যি। মলই আবুল কাশেম জুমার দিন ইতা তো বেগ্গুন হাম্মো, হাম্মো বুঝো তো? উনে এনে মাজারত যান বেদাত হদ্দে। হঅরগান তুলি, ফাহাড়ে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাকর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝছো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দেদ্দে বেগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। আহা। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দুঁরাবি। এসে হন নি? আগাছা ফরিষ্কার গরি গোছা ঠিক রাখনর নাম ইসলাম। মাথা তুকুই নাই বুলি মাথা ভাঁই ফেলাবি নি? রাতিয়া সই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তোয় মুতি দিয়ে বুলি মসজিদ ভাঁই ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তোয় বেজান ন গরি কি? না বিলে হর অইতে। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দি দে, নয়া বিয়ে গরিবো, হউরর বাড়িত যাইলে ন মাতিবো, ন থাকিস, বেগ্গুনর লই হতা হইস। ইতে হউরর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউর হদ্দে, "ইবা হন্ডিক্যা বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই, ইতে আবার কি হইবো, ফুত ভালা আছি।" হদ্দে, "বিয়ে শাদি গরিবো না?" এইসব। ইতের বাতাস অইয়ে। ইতে হর কি ফুতের ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশ আক্কলে উত্তর দিস আঁর হতা, নইলে বাজি লটকি থাবি। যারে ধরিগম ইতে উনন না ন উনন বুঝি ফেলাইয়ুম। মলই আবুল কাশেম হইলাম দে না? উন না মাতর কা? মুসল্লি বেগ্গুন লই যাইয়ো ভাই ফাগলা শাহর মাজার। ইট দি দি বাইরগিয়ে বাইরগিয়ে, টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার অস্তিত্ব লারি দিয়ে, ভাঁই ফেলাইয়ে। মলইও নাচি নাচি ভাঁগের, ইতের ফোয়ালো ভাঁগের, হইচ্যে হইচ্যে ফোয়ালো ভাঁগের, হইচ্যে হইচ্যে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঁগের। আহা, এক মাস ন যায় অ ভাই। মলই আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকার ধরা খাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আঁই বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঁগি আই গিয়ে গই, ফাগলা শাহর মাজার, এই মলই আবুল কাশেম। বাপ ফুত তিনজন গিয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক এসো। বোলা ফোক লাম্বা লাম্বা বিয়ে। বেউরুয়া, বেউরুয়া। এক জাগা আইয়েরে ভাই বাপ ফুত তিনজনরে হদ্দে তুয়াই দে বউত দিন ইতি। এন ভাবে হঁরার দে, এমন ভাবে কামড়াইতো লাগিল। বড় অলে হদ্দে হঁর অইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুর বাইশ দু, ডাইরেক্ট ওপেন আছে। শুধু জুব্বা আছে দে না। আর এগুলো কি, বেগ্গুন ভিতরে ভাই। আচ্ছা, মাঝিন যা পারিগে আঁর ফুতরে। বাপ ফুত তিনজনরে চিত গরি ফেলিল। মনে হয় সেভ গরি রাইক্কে ফুতর ফুতাইন। তুয়াই লইত পারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদ্দে, আঁরার মৌলভী আবুল কাসেম তো চিত অই গিয়ে গই। কমপক্ষে সেঁসারা অইলে মেডিকেলত লই যাইছো না। ফারাবাসী তারে ধরিয়েরে, ও ভাই, মৌলভী আবুল কাসেমরে সেঁসারাইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলর চেহারা উজু চাই লইয়ে। ডাক্তরে হদ্দে মুসল্লি বেগ্গুনর চেহারা চাই লইয়ে। মুসল্লি অলে হদ্দে অনারার মিক্কা লেখা চাই লইয়ে? হদ্দে ইবা অনারার হুজুর না? হদ্দে অয়। ইবা আঁরার মসজিদত নামাজ ফড়ের দে। হদ্দে ইবার হুজুর ডিক্কা ন লার, ইবার আশেকে রসুল ডিক্কা ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তি ডিক্কা ন লার। হদ্দে কেনে বুঝিলে? হদ্দে উরুত্তুন নিচে বেশ মাইরগি। এসো। ইবার উরুত্তুন নিচে বেশি মাইরগে। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা ফাতলা গোস্সা অই ফালা হক। ও ফুতাইন, ন মাতো দে ন, তোর ফিছে দিয়ে গলাইবো। আমত গেইস গই মরিয়েরে। আর হক তো এমন রোগ হইছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজা ভেঙ্গস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসাত টিঁয়া ন দিবা। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসাত টিঁয়া ন দিবা। কারণ এগুন জোয়ান জোয়ান হইচ্যা হইচ্যা ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গি দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশেকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মধ্যে কি দিবা? টিঁয়া দিবা দে, সুন্নি প্রতিষ্ঠানর মধ্যে টিঁয়া দিবা। বাতেলর প্রতিষ্ঠানত টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হুসাইন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত। 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেগ্গুন মৌলভী বেহেস্তি ন, বেক মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। জিন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইনতে কা লাইগ্যোন? হদ্দে আঁই নিজর চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুলে পাক আঁডেদ্দে। জিন্দাবাদ। জিন্দাবাদ। আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্যে না? উন যাইতে হইতো ন। মিডা মিডা ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম ন। এডে মৌলভী হদুয়া বাক অই গিয়ে গই। এই যে হন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দি? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দি? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মৌলভী। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গিয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়ো ন, বউত বড় যারগুয়ো। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরো। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। এই যে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এনে এইল্লে সুন্নি আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়ে দে হত সুন্দর লাগের। দেখতে লাইগ্গন না? আঁরাত্তু খুশি ন লাগে? ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে আশেকে রসুল বনিবো। বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। ওবা বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কা বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায়গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন আলী রহমতুল্লাহ আলাইহি আছে। আচ্ছা, হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায়গই, গাউসুল আজম মাইজভান্ডারী। আরে মরা কলব জিয়াতা গরি গিয়ে দে আঁরারে। দাড়ি টুপি বিয়াগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি দেখে দে বাঁশখালীর মজলিসত যেত্তে হোয়া শুরু গরি গিয়ে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে। দেদ্দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এগুন দাড়ি টুপি বিয়াগ্গুন আছে, ভিতরর ইমান তো খাই ফেলাইয়ে। দাড়ি টুপি বিয়াগ্গুন আছে, ভিতরর ইমান খাই ফেলাইয়ে। হুজুর আইস্যে না? উগ্গা তকবির দঅ বড় গরি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উস্তাজুল উলামা আল্লামা আবুল কাসেম নূরী সাহেব। অনরা বেয়াগ্গুন আদব সহকারে বই যন গই। আলহামদুলিল্লাহ, পীরে তরিকত, রহনুমায়ে শরীয়ত, অসংখ্য প্রতিষ্ঠানের মালিক, আলহামদুলিল্লাহ, সুন্নিয়তের রণবীর, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, উস্তাজুল উলামা, মুজাহিদে মিল্লাত, ফখরুল সুলতানুল ওয়াইজিন, আল্লামা আবুল কাসেম নূরী সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আমাদের মাঝে তশরিফ এনেছেন। আপনারা সবাই আদব সহকারে সুন্দরভাবে মাহফিলের মধ্যে বসে যান। আজকে আমরা ধন্য। আজকে মারহাবা, বড় করে বলেন মারহাবা, বড় করে কও মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীরে তরিকত আল্লামা আবুল কাসেম নূরী সাহেব। ও, বাজান, আইয়েরে ইয়া, ঘুরাই দি। আসসালামু আলাইকুম ওয়া میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.